సమ్దిర్కున్ రామ్ రామ్. నన్న నేండు వెహవల్ టాపిక్ బతలిత్తెకే సమ్దిర్కున్ అర్థమాయినల్. మా ఆదివాసీ ప్రజలకు ఎవరైతే మా గవర్నమెంట్ హాస్పిటల్స్ నగ దాంతరో, అలాగే ఏదైనా హాస్పిటల్ దగ్గర సొత్తేగిరు, నన్న హాస్పిటల్ సొత్త అనుభవం మంత కాబట్టి అదే అనుభవంతే నేండు నన్న ఇది వీడియో అయితే గీసర్ మంతోన్. బారి బతలిత్తెకే మావురు ఆదివాసీ ప్రజలకు వావుటే సెలకే రోను ఇనువల్ రెండే జాగా మావురుకున్ ఒడికి మనంత. కొంతమంది బయట దాంతేర్, జర ఉయ్సర్ మనంతేర్, ఊరుకు పర్వసలే. అయినా వావుటే కామ్ కీవాల్, రోన్ తినువాల్ మనవాల్. ఊరు ఆతుర్కున్ బైవెల జన్కు మాగ మంతిరింజర్ నన్న ఇంతోను. ఎందుకిత్తెకే బారిత్తెకే నాకు వాత అనుభవం మీకు వెహంతోన్. నన్న రిమ్స్ హాస్పిటల్ ఆదిలాబాద్ నగ సొత్తోన్. తానుగా మా ఊరు మాలెస ఆదివాసీర్ కాదగ మా కోయితూరు ఉండే బదిగి జాతి తుర్గి మననీర్ ఊర్గి వాతేర్. అగ కొందర్కున్ నన్న పూస్కీవల్గి ఆత, బతల్ బాన్ ఆత, డెలివరీ ఆయి, బద్దే యాక్సిడెంట్ ఆయి, బత్తల్గి ఆసి మందార్ ఊరు హాస్పిటల్ దగ వాతేర్. ఊర్కున్ గి జరసి పూస్కిసి కరికీవల్ ఆత. బతల్ బాన్ ఇత్తెకే ఇంకే సమ్ది చొకోట్ మంత బతి నెత్తుర్ద ప్రాబ్లం మంత ఇంజర్ ఇత్తెకే కొన్ని మా బాయిక తర్వాత బోరైతే జరస ఆడ కరిమకి ఊరింకే బతల్గా వెహ్చర్ మంతెర్ ఇత్తెకే నెత్తురు బెరే మాగ సెల్లే, ఇంకే బోనాయ్ నెత్తురు తచ్చి వాటవల్ బెరే, ఓర్ బానే బతలై, ఓన బజ్జాతి బతలై, ఓన నెత్తురు కటంతై సెలై, ఇనువలి గోష్టింగి కేంజ వాత. బారితెకే మా ఊరుకున్ ఎక్కువగా సైన్స్ కరమాయ కాబట్టి బతల్ బాన్ ఆంత ఇనువల్గి అర్థమాయో. కానీ ఉంది రకంగా మమ్మడు బతల్ ఆలోచించన ఇత్తెకే డాక్టర్గి మంతెర్ ఊరు కరమాతదే గోష్టి మీకున్ వెహ్చి ఒప్పిసింతేర్. అంతేగాని బోన బోన నెత్తురు కట్టద్ నెత్తురు వాడ్తెకే మాయనల్ పిసపరోర్ అద్ సమ్దిర్కే ఒడికి. ఈతాంగ్ గోష్టింగ్ మిమెడ్గిరు కరియాన. బద్ జాతి మతేగి బతల్ మతేగి ఉండే ఒరోర్ మాయనన్ బద్ అయితే నెత్తురు లాగంతోయ్, బద్ గ్రూప్న అయితే లాగంతోయ్, అగ A positive, B positive ఇంజర్ మనంత. అవు ఏదైతే గ్రూపు ఒరోర్ మాయనన్ లాగంతో అదే గ్రూప్న నెత్తురు ఇనువల్ వాటంతేర్. కాబట్టి మా ఆదివాసీ ప్రజలకు నెత్తురు నందల్లు ఎక్కువ కంగారు పడకుండా మిమ్మెటు తెకే పరేషాన్ ఆయవకు. ఓన వాడ్తెకే మావన్ బతలాంతై, ఓన నెత్తురు బాన్ మంతై, ఓన బద్ జాతి, ఈతాంగ్ అపోహాల్క్ ఇర్మడ్ మిమ్మెటు. బారితెకే నెత్తురు ఇనువల్ ఉండే ఒరోన్ మాయనన్ బద్ గ్రూప్న అయితే లాగంతై అదే గ్రూప్న నెత్తురు ఇనువల్ వాటంతే. బారితెకే నన్న రెండు మూడు నాహ్న దాదలిర్ బాయికున్గి పూస్కీవల్ ఆత నన్న రిమ్స్ నగ మన్నెకే. ఎక్కువ మంది ఈన వడక్సర్ మంతేర్, దుసర జాతితోర్ ఆందుర్, మాగ కటంతై కటోయ్, మాగ పేన్ మంత, ఓన నెత్తురు ఇద్దు అద్దింతే. నెత్తురుదున్ సంగ, పేన్దున్ సంగ బతై ఇత్ సెల్లే. బారితెకే బదైతే మాకు నెత్తురు లాగంత అదే వాటంతేర్. కాబట్టి ఇలాంటి గోష్టింగ్ మిమెటు అర్థం కీసికున్ హాస్పిటల్ ద హొతేగిరు డాక్టర్కున్ సహకరించి మీ ఆరోగ్యం గిరు చొకోట్ మందన ఇంజర్ నన్న కోరుకున్ అంతోన్. కాబట్టి ఇలాంటి విషయాలకు నన్న మీగ షేర్ కీసర్ మంతోన్, నా మున్నే ఆతాం కాబట్టి అవు వెహ్చర్ మంతోన్. కాబట్టి మిమెడ్గి ఇంకే వేరేగి బోరే సొంజర్ మన్కిట్, ఉండే సొన్వలిర్ మన్కిట్. కాబట్టి ఈతాంగ్ గోష్టింగ్ అనుమానం ఇర్మటు. నెత్తురు విషయం నగ బద్గి గ్రూప్ మందర్తే అదే గ్రూప్ వాటంతేర్. కాబట్టి వెనక ముందు ఆయవకు మిమెటు అవు నెత్తురు చడికిసి మాయనన్ ఉంది మంచి పొజిషన్ తరన మంచి రిక్వైర్ ఆయనింజర్ నా కోరిక. అలాగే ఇంకే వేరే సూడ్సర్ మంతిర్ ఊరు సమ్దిర్ దాదలిర్ బాయిక్ సమ్దిరే. ఈతాంగ్ గోష్టి నన్న మీకున్ షేర్ కింతోన్. కాబట్టి నా ఛానల్ దున్ మిమెటు సబ్స్క్రైబ్ కియన, అలాగే కమెంట్స్ లైక్ కీసి మీ ఫ్రెండ్స్కున్ గిర్ వెహ్చి నావ ఛానల్ దున్ సబ్స్క్రైబ్ కీసి సపోర్ట్ కియంతిట్ ఇంజర్ కోరిక. కాబట్టి ఇలాంటి విషయాలకు మీకు ఏదో ఒకటి నన్న షేర్ కీసరే మనంతోన్. కాబట్టి నా ఛానల్ దున్ సపోర్ట్ కీకిట్ ఇంజర్ మీకున్ కోర్సర్ మంతోన్. Thank you దాదలిర్ బాయిక్. సమాప్తి కీసర్ మంతోన్. Thank you.